沙滩多垃圾，洋楼嬲爆，港人自残啊！之前呢两个外国妹妹仔喺沙滩执垃圾，闹爆香港人冇公德心。当日拍片嘅就系佢啦。我哥去滑浪啦，咁就听到佢哋两个咧就嗌咯大声，即系大吵大闹。咁我就即系好好奇啦嘛，跟住我就过去问嗌做乜事啊嘛，即系话好污糟啊，执到好多好多垃圾啊。随处乱弃垃圾，残骸不会腐化，人人都弃垃圾啊，真太差。我话你爹哋妈咪叫你做啊，佢话唔系啊，我见到系真系即系忍受唔住，即系我自己觉得好过意佢啦，即系我自己系香港人，即系俾佢喺香港见到呢啲咁嘅嘢，咁我觉得即系好觉得好 bad feeling。难过又点知谭生一个呢，觉得呢度个摊咧系咪特别多垃圾咁咧？都几多噶，上次我试过喺石澳嗰边打排球，但系就冇一拉俾个竹签吉出食佢咯。因为我呢边就少，咁我喺深水湾嗰边咧系真系成日游水就会见到好多垃圾。食环署承办商都加派了人手执垃圾，他们还说每逢吹东风就会有大量的垃圾飘过来，连简体字的内地垃圾都有啊。环保计划不少环团每年都会去执垃圾，其中七成是废胶，两成玻璃樽和发泡胶，试过在水底执垃圾，连雪柜都见过啊。其实讲这么多东西，大家给一些公德心就行了，学下他这样。咁我哋就揾个大胶袋，就摆喺自己嗰个位，咁食完咁摆落去，储满咗，咁咪过嚟呢度抌咯。其实可以，如果呢度有啲回收嗰啲分嗰啲桶咧，咁就更加好啦。当然系咯，沙滩干净，咪人人 like 咯。